చెప్పమ్మా. సార్ నా బిడ్డ బాగాలేక మస్తు తిరిగినాం సార్. బీపీ ప్రాబ్లం, దగ్గు ప్రాబ్లం, కామిని పోయినాం, ఎర్రనాథ్ కామిని, సికింద్రాబాద్ కామిని పోయినాం, వైఎస్ హాస్పిటల్ పోయినాం, నిమిషి పోయినాం, ఎర్రగడ్డ పోయినాం సార్. ఎక్కడ తక్కువ. ఎన్ని లక్షలు ఖర్చు అయిందమ్మా? 14 లక్షలు వచ్చినాయి సార్. మళ్ళీ రావేంద్ర హాస్పిటల్ పోయినాం, ఆడ 2 లక్షలు వచ్చినాయి సార్. ఇక ఊకున్నాం సార్. వెస్టేజ్ వాళ్ళు వచ్చారు, మందులు ఇచ్చారు, తక్కువ అయింది సార్. రాగానే వచ్చి నమ్మిరా మీరు వెస్టేజ్ వాళ్ళు? సార్ ఎలాగొట్టినా 2 మాటలు వచ్చి ఎలాగొట్టినా సార్. ఆన్లైన్ అమ్మతాను 1000 రూపాయలు అంటే 4000 మందులు ఇచ్చిపోయారు, 5000 మందులు. నెలకి రిజల్ట్ వచ్చింది సార్. నా బిడ్డ ఆన్లైన్ స్టేజ్ లో చేస్తుంది సార్. ఇప్పుడు ఎట్లుంది మీకు? మంచిగా ఉంది సార్, మంచిగా అయిపోయింది. మీరు చెప్పండి మేడం. గుడ్ మార్నింగ్ వెస్టేజ్, గుడ్ మార్నింగ్ లీడర్స్. వెస్టేజ్ ప్రొడక్ట్ వాడడం వల్ల నా హెల్త్ చాలా బాగుంది. 4 సంవత్సరాల నుంచి మేము 18 లక్షలు ఖర్చు పెట్టినాము. వెస్టేజ్ ప్రొడక్ట్ వాడడం వల్ల 1 మంత్కి క్యూర్ అయింది. తిరుగుతున్నా నేను కూడా. డైరెక్టర్ ఏ స్థాయిలో ఉన్నారు మేడం? డైరెక్టర్ స్థాయిలో, బ్రోంజ్ డైరెక్టర్. ఇన్కమ్ ఎంత తీసుకుంటారు? 9000 సార్. బాగుంది సార్. ఓకే, థ్యాంక్ యూ. అలాంటి పెద్దవాళ్ళందరూ వెస్టేజ్ ప్రొడక్ట్ వాడి లక్షలు బయట పెట్టేవాళ్ళు నమ్మి వాడాలని కోరుకుంటున్నా సార్ అందరూ. ఓకే, థ్యాంక్ యూ.